做世界之事。Bawalah sungkit. Oh. dapat berjumpa denganmu. Haruskah ku pergi tinggalkan dunia? Agar ku dapat berjumpa denganmu. Mengapa kau pergi tinggalkan diriku? 來。 Baga Ringgo dia. Siapa yang simpan sini? Simpan di lain, simpan tegak Ringgo. Lalu, tapi man. Kiranya murah kali beli sepatu sekolah tu. Siapa ni, kawan? Apa lah, Dek? Ngomong apa lah, Dek? Hah? Siapa ni? 食飯來講，食飯。喂，毋愛慢慢去做。該時間無做嘛，做。辣滴辣滴咩哈？還有兩隻門了哇。該店家會食个東西啊。會食啊，係个啊。你愛慢慢食，緊有當香食，就慢慢食个。𠊎每次用手機，你都用這樣來嘛？就用來本就來平啊。哎呀，這樣个。毋係簡單。佢毋係簡單。這下𠊎來這真胖人不行，差死去了。大概加一隻公了，當你加一隻公了，當五隻公了。無。該貨講啊，總有人教你。仰般講啊？應該乜你个。自家自家食都還難呢，你知無？該兩下，該人家還教自家哦，該人家教你个。𠊎買隻火較多先來放，佢會記得个。翻買个隻。辣椒啊。鹹皮魚啊。鹹皮魚來啊！你落SMR。該今日落SMR。過爭个。你等下這無呢？哈？Dapat piagam. Nasi siapa di atas meja tongkol-tongkol ni lagi? Pasti nasi kau yang ngai. Makan kayak gini, bising aku tuh. Lebih parah dari anak kecil lah kau tuh. 無，𠊎留下來食下來，等下來。 不是啊，𠊎食可能你半個食。 無啊，𠊎會食，𠊎都食，緊𠊎飯食个。 Kalau kira-kira nggak selera makan kita, jangan kita banyak-banyak. 係哇。我就在那。 Kalau kita banyak-banyak nggak kau makan, masalah. Siapa yang mau makan sisa kau? 無啊，𠊎會食个。𠊎頭先都讀先機啊。會死哦。夠了。還毋係。你自己搞。𠊎講你等啦。你雞子啊，使雞子啊，食雞啊？Belum. 有，𠊎有，𠊎有食咗，𠊎有排毒。𠊎話有買藥，𠊎有食藥juga。Panggil師傅kamu，還講師傅，師傅你會曉。Sebenarnya查到，查到了，查到講過，趕緊个面試个。自家𠊎juga heran，自家都自家想到，𠊎都無分人咩，吼。該都毋係講百萬身家个人，也係人毋輸較多自家，也係一時人不納到自家，自家毋知啊。𠊎喊𠊎大哥看下。所以cuman kan講到樣，大家講到，juga memang belum tahu pasti樣呢。自家恁難揀patokan了樣。Kata, kata. Oh. Malah這下𠊎試著了。𠊎過愛tenangkan pikiran先啦。Jadi，自家吂好錄个都，也無聽恁多个啦。該已經聽話先。先無有，先現自家頭那聽到。𠊎係sebenarnya𠊎有berusaha啊。𠊎有berupaya，莫約叫太太，𠊎約莫。係，𠊎較不驚啊，係，毋敢食啊。Tapi𠊎人呢，𠊎就愛十分，無有，十分都，十分痛苦樣啦。𠊎毋會講兩分鐘食麼藥哦。𠊎又毋會麻煩人，𠊎一下去𠊎人食毒藥食死啊。𠊎毋會。𠊎又毋會多麻煩人啊。毋會多人，恁多人个，來打理自家，乜个乜這樣，乜个一散行。該妹妹啊，佢來中意，佢來係老自家用人無？自家kan udah叫berusaha了，叫berupaya了，莫約自家莫食，莫約自家叫莫食樣形。食食以後，你緊，你一日過一日，untuk這病來抽查你樣形啦，你个樣食个啊。你看腳，摎个崩菜樣。走到，走到，走到。來，kamera會衝出來。哦。你去摎崩菜講咯。走手个人啊。老个像啊，無，像个美雞腳樣个啊。連𠊎腳邊洗手人啊！𠊎毋知這麼病。愛死病啊！愛死病了！愛死時來多醫哦！𠊎毋係講masalah kurang dana，毋kurang dana个，𠊎講意思病啊了。Kalau𠊎腦屎樣想啦，daripada自家生死了，搣自家不是單menderita。會生生个死死樣咧，個樣人坐死个個樣啊。過自家都生到把會點人麻煩啊。自家bukan人juga會麻煩啊。𠊎問unja，unja講，恁樣你得吐藥到个。問該隻，該隻佢講你得TBC。自家出啊，不是都燒啊。你講TBC啊，你講麼个都好。像𠊎屋下人樣式會驚𠊎兜啊！佢看這个路線樣形啊，緊燒緊燒，點會出樣啦。所以𠊎問拜仔。𠊎老婆，你話這點呢？𠊎講話，像自家還有本事啦，該本應該去無菲利鋪頭買藥。𠊎跳个褲仔，啊，會痛死啦，嚇到死啦。這係个路樣無？路樣形無？有gelombang gelombang。兩萬多做了呀。這趟車做好个話，該自家用來打算。𠊎有兩個閘門juga。該鐵个本人𠊎買分不錢个，分一禮拜。𠊎買無騎著。騎機，無本事騎。哦，operate game个。像啊，聰明佬了。佢awalnya𠊎笑佢个jalan係像𠊎樣个，佢電腦吐藥啊。佢不是嘛，緊燒緊燒啊。佢話電腦吐藥，𠊎聰明佬了，16年人死。Tapi𠊎樣形像𠊎像電腦像佢樣形啦。𠊎坐毋會生佢个樣啊。生自家生到啊，無意思就个。行路啊，就氣突突啊。行無20 meter，人你都該開下去啊。該藥，買藥你食食毋好啊，啊？該藥你食毋好，人个樣食毒藥食死个樣啊。毋會自家會麻煩到人啊，像啊，像啊，無哦。像啊，聰明佬了。𠊎收尾打理佢10過年，𠊎教老公教10過年了啊。這樣啊，asal堵到佢本身好就好，堵佢本身毋好，空嘔血啊，也係嘔本本本本。該佢咩人家用个鑽石頭去愛。Jadi講到往擺人家，意思佢飼个，佢做个racun啊，哪飼人啊？哪飼人，jadi佢曉頭人，佢曉醫啊。佢老弟都過驚，𠊎叔个老弟啦，到這下都還生，tapi佢本身都樣瘦瘦啊。比較老藥，比較老藥又過瘦啊，春骨啊。佢還真凶，佢毋會用該佢夾醫啊。比較好佢講，𠊎會有電腦吐藥了了，𠊎多多少少會相信。恁久𠊎試到毋係你電，毋係你殺電腦，往擺投放問題啦。也係毋知為啥啦，時間敢講啦。Jadi久後啦，有兜佢間係講盲个話，盲个你話先遽死。若係你電腦咧慢个話，你慢慢死个樣啊。佢慢慢个滅你樣，慢慢个食你啊，食你，食你嘟落嘟落个啦。食到收尾，食到久後啦，都嘔血啦，嘔血嘔死啦。因為𠊎看𠊎聰明佬啦，佢識用心啦，佢電腦，佢每日話，佢本身都無像个接近恁大个，丟丟條，會吹過个。佢跟佢死个之時候，佢過身个哈，佢跟𠊎腳皮裡底過身，佢斷去了。Jadi𠊎揇佢佮佢洗涼，摎揇細伙子樣。𠊎就佢本身嘛無十個咯。這像像哦，佢皮包个骨頭啊，無半點肉了。佢食飯話像放糖茶，每日食个。Tapi𠊎恁多隻人，𠊎問恁多隻人啦。有七儕人呢，講𠊎電腦毒藥。Tapi自家hanya佢講啊，佢講啊，自家juga吂知，自家kan吂去。這sementara吧，𠊎去𠊎大哥个先。恁難聽个人个話，自家心難聽知聽為何？該你問該隻講會點寫个無？該你問隻講你會發貪火無？該你問隻是，講你分人放到無？該你問該隻是，你點racun哪个？你種種會問个，種種會問个，會知个。Asal你想个買藥你好食，食到你差毋多曉好个，這untuk你試到過無先過健康啦。會知个死都死哇，死都死得。係講十分冤枉个講，每點去醫啊。檢疫講个打錯藥水，食食落去，食食死啊，驚買幾擺。每點麻煩人啊，生到也無意思啊，生到無用。你腳洗手啊，丟丟佢啊，洗等無先。有人講電腦過龍啊，有人講分人放到。像𠊎樣个人有麼使放，放𠊎有無？毋係講有錢个好得，得食个老婆。該人是放𠊎，你愛𠊎分你啊？Lupa kasih mimpi。哎，這𠊎會說話，每隻人个頭毛个哈。Ada ke dokter mang sih，這下𠊎吧，還行緊這个，行緊這，無，𠊎大哥个東西啫。該你問佢問久，該得佢講，你會有，該無？講七講八啊，毋知買，毋知會拖來買肚難，毋知買東西恁多，點樣無？Kucing kamu mau pergi. Dah, sehat. 𠊎做了毋會恁樣，分衝个洗了啊，biasa-biasa。你點解該試到該無食無該啲錯有啊？緊凶啊哈！你點試到該啲意思用hin用hin都到無？就無本事做樣个啦。𠊎無就盡實吧，試到啊，對無？點係就無就盡實吧，一條一水無一水。𠊎該啥用了去過目珠啊，用了辣椒了，𠊎過目珠了，supaya毋會目珠實吧。Kalau kena santet, oi mula. 毋對哦。叫啥个講，講有人放，有人搣你，有人搣你，有人買東西啊，別。該擺尋到𠊎來幫手幫佢啊，叫死嘛！𠊎看佢買買東西啊，係買飯啊，係買買狗頭啊，買狗頭𠊎來放𠊎屋嫲肚，𠊎煞煞幫手幫佢叫死，恁叫去咯。Seperti lungko itu catnya cuman satu, bangun pagi belum cuci muka lagi, kalau minum air kencing sendiri. 你問到𠊎發黃病無爽？你問到𠊎壞東西無？像樣分人家，人家對到對凶凶啊，蹲落了啊，自家biasa食自家單儕鳥啊。像往擺𠊎分該樹蹲落，蹲來分東西乜係啦。用單儕食單儕鳥，biasa有。食个，自家屙出來鳥啦。毋係食个鳥頭，食个鳥尾啊，有啲尾尾下啊。像𠊎，𠊎買到恁多樣形買哦。都麻煩人嘛。該兩萬講都麻煩人呀，像biasa叫啥kan，會pusing無，會夾啥个咧咧啦。像𠊎biasa𠊎單儕夾啊，𠊎背囊咩𠊎單儕夾。到𠊎喊人喊了一輪樣喊行，𠊎毋喊哦。𠊎juga毋需要講兩班喊好啦。又無卡落，又痛無卡落。Oi. Dongkrak saya waktu itu masih ketinggalan sini ya? Mana ada? Dongkrak coba ya yang di sama tangki untuk Itu kan udah saya simpan dalam mobil. Cobalah cari itu di dalam gudang. Nggak ada. Nggak, coba kamu periksa di dalam gudang saya ada nggak? Di mana ya? Siapa yang ambilnya? Itu waktu itu yang saya udah lepaskan bannya itu kan, saya langsung simpan di dalam belakangnya. Nggak ada. Nggak ada. Nggak ada, nggak tahu lah. Coba kamu lihat di dalam gudang-gudang tuh ada. Siapa yang ambilnya? Saya terakhir itu biasa ambil barang kalau saya nggak ada apa, Aal tuh. Siapa? Aal tuh nggak bagus orangnya, Bang. Kalau Memangnya dia ada ke sini? Dia kan nggak ke sini waktu itu. Nggak, dia kalau ke sana balik kami nggak ada di rumah. Oh. Sekarang dia ambil. Nggak tahu dah. Coba kau lihat di gudang situ, kalau ada apa tetap saya ada kemasnya. Dongkrak saya tuh, ah. Di mana dongkrak saya nih? Di bawah mobil-mobil tuh, ah, dongkrak saya tuh. Yang punya kamu tuh, yang waktu kemarin tuh udah saya pasang tangki tuh kan, pasang ban tuh kan, langsung saya masukkan di belakangnya tuh, saya taruh di tempatnya. Waktu kamu pulang kan, masa kamu ndak lihat dongkrak kamu ada ndak? Kamu kan ada duduk di depan mobil situ, depan engkel nih. Saya baru tadi teliti, lihat ke mana dongkrak saya nih? Mungkin Berarti di sana lah kehilangannya. Coba kau lihat di dalam gudang sini ada. Tapi saya lihat sih ndak ada. Misalnya, ataupun kau kan kasih tahu kan? Iyalah, tahu lah. Itu apa, Pak? Entah ketinggalan di anu kali. Atau kau ada cuci mobil, simpan di tempat cuci mobil atau enggak? Karena kalau tutup, eh? Hah? Pasti sisa kalau tutup. Sekarang sih udah habis aja duitnya, saya mau turun. Apanya? Ndak ada duit lagi? Aduh. Tadi kalau beli barang lagi kan Jamil, itulah nggak ada yang ganti ban, lihat dongkrak, dongkrak nggak ada. Masa bos lalu ndak ada duit? Macam mana, Pak? Ndak ada sini. 分佢騙了就，被罰葫蘆罰就啊，跳个冷天跳就，跳攏攏了，過毛哦。這兜人，𠊎最驚電腦螢幕gampang个。麼𠊎驚你在這世界上哩啦。該樣gampang吧，besok吧，lusa吧。該跌半跌鐳自家又講，又講兩班大發財啊。分你食，你無辦法會做麼个？笑嘛。Tapi𠊎小人，𠊎係𠊎小人啊，𠊎有鐳𠊎都辦佢。𠊎全部有鐳啦，𠊎都辦佢。所以該人少𠊎啦。係𠊎來修養，像往擺往下，往下个厲害，像𠊎就講本來kumpul，該kumpul100條个有。該乜差乜差啦。該清到，該看，該清到你三四條、五六條都用啦，正去出bis了啊。但係自家15條啊。去修修个，你𠊎修修無啦，𠊎無啊，修成壓啊。基本上來來去去，路頭路面去啦。你識去修鐳分人家用較多間一件哦。𠊎去修鐳，該人家識就最用較多間一件。有無隨佢？轉手佢打呢個，𠊎拉佢鐵棍，𠊎攔佢下。因為自家去有个大話，過佢19歲了哇。用佢無辦法行啊，一驚我一下鐵棍啊，打爆手佢，langsung辦咯。這車橋斷了，last幾日。往下鐳賣2萬幾啦，樣跳七零都毋會salah。樣跳七零咯。Jadi𠊎，佢講韶早，韶早來，韶早𠊎倒轉來講。哎，𠊎韶早，佢跟做bis个人，jadi來來去去啊，佢講韶早𠊎倒轉來。每日佢幫七講，𠊎乜隨佢。Jadi該有日自家試到，你兜工人來用个鐳哦，自家malam minggu了啊，你就去修到來。然後佢用較多間个啊，佢用較多一間个个意思啊。該食來食來無兩口酒啊。𠊎你到像這裡種人樣形啊，喊你negara有hukum啊。你negara無hukum啊，樣樣个你相同啊，你到。𠊎乜等佢過，𠊎等佢過，𠊎硬等佢過。Asal个時間11點半，11點半樣啦，佢間過了。10點𠊎就毋會做事，𠊎拉佢鐵棍。𠊎看佢差一個，𠊎就路線咪去。佢尋人揇點。𠊎該本日話人記得無𠊎講啊。𠊎問佢該本日話人記得無𠊎講啊。你無弄到𠊎話去到你兜。Jadi𠊎你恁樣過𠊎講啊。你問佢恁樣過係無？擺上打無？你下，𠊎講。你收𠊎鐳吧，𠊎講啊，你收𠊎鐳啊，𠊎講啊。你話用啊多去講啊講啊。叫對處用𠊎話食酒醉。𠊎話𠊎細細𠊎食酒个人。𠊎細細話𠊎就係食酒个人。你𠊎用你用啊多講啊講，你知𠊎幾多小利無？你知𠊎幾多小利無啊？𠊎係，你係收𠊎鐳人，𠊎講。𠊎分你用乜到幾多小利？還無𠊎話想到，𠊎想你話，𠊎會聽你。Tapi這下用現𠊎講，這下，該本日你kan知道tidak terima𠊎講。這下吧，本過𠊎tidak terima話，這下你kan來到𠊎這了𠊎講，本過𠊎tidak terima，你用乜𠊎啊？Jadi這下自家兩儕兩班人𠊎問你，講𠊎問你，𠊎問你，佢先介紹个，个那無愛鐳都，佢紹問𠊎。因為少自家鐳啊，少人鐳用个多个啊，加人个贏啊，你死啊！ ，𠊎最驚个係ilmu gampang。Ilmu gampang ada。毋係佢講，yang baru sangah lah, saya utang dengan kamu, ya. Sedangkan orang utang saya ya 500-600 juta，你講大幾百啊？Sangah自家想一真啦。這個人家utang佢400-500條了，佢講。你無敢無得到400-500條啊？講講幾多鐳？因為你知講幾多鐳係好辦佢了哈？還能用多個人來講啊？人家手巾啊，人家手巾，用破手來个啊，係恁樣哦。買个較無線緊緊水哦啊。較無線嘛，緊緊水哦啦。Jadi，較緊嘛緊破了。𠊎會死啊，𠊎撐𠊎乜出來啊！係講過自家會愛死來講，那𠊎生死𠊎另外乜出來，乜無問題。Kalau有少人鐳哇，還本事拚哇，還拚拚轉彎个啊！無本事拚對出，該拖對出啊，𠊎無本事拚哦。無本事拚啊，無本事去尋哦啊。𠊎想，像你啊吧，還多多少少吧，自家還有做，自家毋好啊，自家毋好，自家愛先愛對落來啊，做个，也不得沒做个，你把兩個夾門了，夾門都會做出來。這做出來毋會樣个咩？Jadi，自家个生死吧，這做好咩？自家咩毋會分人樣个哈？𠊎咩買東西，正𠊎試到用个啦，攞一plang一plang用个啦。Makanya met𠊎本身錢，好啦，骨頭骨節都樣啦。用電腦malaria，都咩malaria。那些骨頭骨節哇，試到。先，今日其實叫啊，老人家會轉會轉樣啊。就用會用岩下會親就樣啦。還會做麼个爭哦，𠊎有過藥，𠊎有食藥有過藥。過了有堵一些黏酒結个藥咯，跟人家呀，自家跟人講買，自家都買啊。你个知？跟人講，這水个來食个，自家都食啊。這个兩半天毋堵，那兩半滅都用啊，自家都去聽佢吧。因為到自家咩買講，呀喊，這个喊到自家還，意思還曉berusaha，還曉去berupaya樣个啦，意思曉過爭咩過爭樣啊，曉過爭死咩曉了樣啊，這人个東西生到生到咩死。𠊎目珠變青色啊，itu。𠊎本身也急一身風潮啊，老像風樣啊。所以𠊎就摎用騎忒久了，摎人家會發婚紗，會發婚紗，但係毋會發婚紗。過了𠊎知道，𠊎fisik memang有個限了樣啦。像mungkin係講biasa這兜，這兜毋係殯葬樣啦，毋係殯葬樣啦，佢做醫院都會病人咯。加上啊，自家因為咧，到𠊎無本事定了啦，毋會講別儕。到係講𠊎無本事定了，毋會講別儕，別儕還過無本事定咯。往擺識有人家vonis𠊎發腰病，往下恁久了，該藥恁久當都會叫大包啊，𠊎問你無識啊。你𠊎知道，mungkin會，自家會講到，這個病有好無好啊？𠊎就自家藥先去食啦，該藥啊，三四頓拿來，拿來分你食个啦，三四頓啊。今日煲水食啦，日日煲兩三包。來炒，剛啲買樹頭樹節啊，買樹卡，毋知買木瓜葉、荔枝心了，毋知買東西多啦。無愛錢多，加裝雪窟个袋啦，一袋話淰淰，把四袋啊，四袋啦，每日煲个食啦。𠊎講𠊎老婆聽，𠊎講毋會个，一包吧，往擺𠊎減，前50個年前个哈，𠊎細份細哈。Jadi𠊎講𠊎老婆聽，毋會拿，拿放骨頭肚去，毋會拿，毋會食到哪，𠊎講聽安心。𠊎緊食啊，𠊎食到，𠊎像𠊎緊食啊，真緊腳心，𠊎食到。緊食這個，𠊎像𠊎緊食啊，緊腳心。𠊎講𠊎老婆聽啊，𠊎講𠊎啊啦，人係打理𠊎啊。𠊎自家啊會尋一條路个啦，毋會麻煩到人个啊。𠊎啦。𠊎摎你講一趟，講𠊎啦。Jadi往擺𠊎kan點食酒。Jadi𠊎kan biasa kan每日點樣食酒，點樣食酒時，jadi佢kan講，佢講个話又較錯，樣啦。佢講出个話又較毋會salah。佢講，叫你爸點食酒，佢講，你爸吂電腦病時，佢講，該電腦病話，人知佢講，恁樣講个kan。Jadi，該下係講電腦病啊了，會麻煩人來，佢樣講啊。Jadi，𠊎講啦，𠊎話，𠊎細細話，𠊎走江湖个人啊，𠊎細細話，𠊎曉menghidupi𠊎个diri，𠊎細細話udah mandiri哦。𠊎細細話𠊎曉urus𠊎个diri sendiri哦。Tapi tu ketika啦，ketika係𠊎講𠊎tidak berdaya啦，毋曉去，毋曉行，𠊎話毋會麻煩你打理𠊎。𠊎話毋會喊你撥𠊎屎，撥𠊎尿。𠊎話錯失佢个樣。你想啊？生落來麻煩人都毋知。自家毋係講麼个話講，𠊎毋係講出麼个話啦。你問𠊎看到𠊎聰明來樣个啦，𠊎老婆个爸，也係恁樣忙了樣个啦。你往擺𠊎跟識帶佢去醫院。有，往擺時間有車時啦。𠊎載佢去醫院。𠊎看佢行行行行行行，最多啊七步，你用跍啊哈，跍啊去啦。行行行又六七步，又用跍啊去。你愛問𠊎揇佢，𠊎揇佢話行行過橋，𠊎講。佢無先有強強啊。𠊎做咩打理佢，打理毋知係，毋知係17年咯。像該樣生來有麼意思个樣。所以𠊎無先恁樣咧，𠊎做毋會生佢啊。係𠊎無先恁樣咧，𠊎做毋會生佢啊。𠊎做買一罐个打草藥水咧，𠊎食死个樣。𠊎做買一罐个打草藥水咧，𠊎毋會麻煩到人啊。Jadi𠊎juga毋會點係分人家點係來紀念紀念𠊎啦。為个自家愛食杯水啊，自家都還無本事斟啊。你生來麼東西？有麼意思啊？樣生到？該有手有腳變無手無腳了啊！你還生來麼？細細有做啊！該會講行一支柱，行七步腳啊，一扭腳下去啊。像𠊎上面老幫擺佢跟毋會lumpuh个，佢毋會lumpuh。Cuman佢paru強个空啊，佢paru-paru啊，樣強大空大空大空。𠊎个人都無啊咯。佢本身memang有多少多少有夠頭个人啊，有夠頭个人啊。Jadi佢曉bertahan hidup到恁久。係佢無東西个人話，佢𠊎知道早早就死了。𠊎就个手骨个，這攏个腳趾公恁大个手骨啊，像个皮，這像个手樣啊，用丟丟佢啊。這就係个皮包个骨啊，無肉了个。像tengkorak啊，該真像tengkorak hidup啊。Cuman佢還有去，食六七年，食六七年啊，上面落，一番翻生，放落去，放落去棺材肚去哦，放落去棺材肚去，滴滴佢吞去哦，但是佢棺材肚去清楚了。出院還講出來啊，你笑死啊！該鋪佢寫到，愛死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 ，喊錢多你都分人要去啊！喊錢多你都分人要，分人要去了，喊錢多你都pendeta去啊！這意思，𠊎叔姆話，udah打理佢久久了。佢dah juga ikhlas意思，念佢死个樣啦。吂知，佢出到2點去，用抽啊抽，抽啊抽，該memang愛死了，看到愛死了。𠊎老婆真噭了，𠊎老婆真噭了啦。𠊎看到該memang會斷氣哦。Tapi𠊎知佢吂死，該吂曉死人，𠊎看到佢juga吂曉死樣。Jadi，念經，𠊎笑該人該念經啦，該經書變來變去啊，變來變去，dari A變到Z啊，Z又分變到該A去啊，變來變去啦，該嘴念毋捌啊，若个口水當當跌啊。吂知摸下佢幾百項來啊，降到時間佢食下飯來个，𠊎叔姆又去裝飯佢食，四六七年啊，𠊎聰明咯。收尾佢食个，𠊎七頭八尾死啊，𠊎聰明咯啦。𠊎講，𠊎去到𠊎講，兩萬千吧，去到𠊎講。佢講，叫𠊎走哦，佢講𠊎聽啦。哦，𠊎好順順行哦，𠊎講。講你係該下面無，點轉你屋下裡嚇人來講。就講𠊎聽个嘛，啥嘛啥出事，佢講空無有啦。好，𠊎講，你做你行，𠊎講，啊，你莫加掉𠊎兜啥里啥啦，𠊎講。叫𠊎講你聽樣。該老係講阿伯死樣啦。阿伯死啊，佢講，你媽話，你帶轉你屋下去，養落佢死个。所以𠊎叔姆又聽𠊎聽恁久，聽10過年。聽到你𠊎聰明老死到今啊，10過年佢了。𠊎好个。叫你老弟老妹都，哎，叫佢讀書个，哎，叫佢讀書啊。啊，佢都十八堂，佢毋讀啊。自家又叫佢讀書，佢毋讀啊。講，分佢鐳，佢正打鋪頭呢。一日分佢2萬，𠊎叫啦。所以今晡日佢去到，無讀有書樣形啦。Jadi幫擺佢跟講先等咯，𠊎罵佢啦，𠊎langsung喊佢轉。你做得厲害咯，𠊎講。根本𠊎跟買糖無fit分佢。𠊎買糖無fit分佢。到先頭時自家分佢2萬盾嘛。2萬盾吧，每日去吧，該啲意思自家antri油啊。所以𠊎還多間，無買𠊎跟antri油了。該間啊，你看該間當个間啊，哪間啊？無買𠊎跟antri油了，佢每日入个無fit，入个無fit啊，入个淰淰，𠊎跟買糖MA分佢無買。Jadi，吂知个先生來哩啦。个先生來哩，佢講呀，老弟呀，來个。佢恁久無落學堂，佢講。無，佢早早佢係講，阮kampung阮聽，你先叫啦，佢講𠊎聽。Jadi，个先生來屋下哩。𠊎問佢有幾多久，講幾隻月哦。哦，好，𠊎講，會啦，𠊎講。該𠊎等佢轉，𠊎袂罵佢。Jadi佢，每晡啊，佢騙自家。啥，自家問佢吧，你讀書吧，會恁暗轉樣啦。自家問佢樣啦。講𠊎kampung阮樣。Padahal生𠊎又去kampung吧，佢無kampung啊，該無fit吧，佢去佢會樣啊。都無好落學堂啊啦。Jadi𠊎講，kalau係恁樣形吧，𠊎講嘛，你種種吧，毋會讀書个樣。哦，你吧，毋做得厲害哦，𠊎講。你厲害吧，𠊎知道吧，𠊎分你騙走个。你書包𠊎買分你，你鋪筆𠊎買書分你，𠊎講。𠊎講你爸吂死啊，𠊎講你爸吂死啊啦，𠊎係慢慢食人魚个你爸，𠊎講。𠊎吧會教你有啥讀書个人呢。Tapi吧，毋係講𠊎吧無本事教你有啥讀書个。你聽到𠊎厲害吧？𠊎分你鐳讀書，買書包分你，買你SMA衫褲分你，𠊎講啊。你吧，免到𠊎大電子股樣个，每日分你2萬2萬。該有吧，你都到𠊎去運跌，鋪頭運跌，𠊎，你都讓𠊎大講个，你別𠊎講啊。你無fit吧，人做得去，你鎖匙拿个。你無fit吧，𠊎哪買的？𠊎吧分你騙走，𠊎講。𠊎你轉，你衫褲你收走去，你轉啊，人做得厲害到。該自家分佢騙到幾隻月，你想个？你用个生死，就佢自家叫佢讀書，就佢敢騙自家。無擺跟𠊎舅佮𠊎叔妹裡肚。該自家佮佢報名啊，SMP dari SD哇。SD、SMP，落SMA啊，落S，讀到二號佢變鬼啊。變讀二號啦。該先生無來尋自家，自家係還毋知啊。自家努到點，努到佢讀書啊。自家juga無去努佢啊。自家juga有kesibukan，自家做事了啊。咋自家有落山了啊。自家先生來尋佢，佮𠊎有理了。𠊎分你東家花葫蘆花手用去啦，𠊎鐳也無啦。你乜自家做會死鐳啊？自家做會死鐳啦。該兩下自家喊過幫拜自家，自家把幫曉尋鐳，自家幫曉尋鐳啦。𠊎有教人家借了，𠊎曉叫你讀書啊。𠊎無教人家借，你乜叫你讀書，你幾擺？𠊎無叫啊，叫𠊎老弟老妹，𠊎無叫𠊎親親戚戚。𠊎叫你讀書吧，分你花龍花鳳，分你騙到手啊。自家帶出屋頭啊，愛買書包又買書包啊，愛買sepatu又買sepatu啊，該sepatu你做愛兩番幾擺了球咯，你了買東西很多啊。了少你白白了烏手啊，又講去買啊，又幫幫幫很多。你乜也啥開大銀行啊？做麼自家努到，努到，假使買起个佢啦，那麼个sepatu paling咩300個錢啊，300千。個自家幫拜跟memang有用个洗頭路子都做係嘛？自家毋會想，想加想了過去曉啊，你得條天天接受了啊。𠊎鬧到佢了，佢騙自家哩得啊。該兩下，該係講自家來像你樣啦，佢像自家樣啦，自家每日分佢2萬、2萬、2萬啊，差不多樣，自家知道。啊，所以嘛，𠊎曉menyelesaikan 𠊎个visi misi啊，𠊎个若爸个permintaan啊，sebenarnya係問𠊎話，佢係有兄弟juga話，tapi佢爸个permintaan，karena佢吂死話，𠊎哪sanggup啊。Tapi𠊎分你樣騙𠊎哪sanggup？該老自殺樣啊！該老人家自殺樣去啦！你看佢講啊，聰明老講啦，該係講阿爸會死个樣啊！該日老弟爸叫佢讀書，讀書佢，好，佢講，毋會做麼个，佢講，該話無事情樣。個若姆了，你帶轉去，無分佢kampung裡割人，無分佢裡tanam了，帶轉去若屋下就得。𠊎講無事情，佢講，毋會講養佢老，養到佢dipanggil Tuhan，佢講，毋會做麼个。𠊎吧，tetap會養佢。𠊎講講佢聽啦。像𠊎叔妹kan毋會，𠊎叔妹kan毋會kan，毋係自家講發脾過去事情啊。正𠊎存了鐳啊，biasa𠊎還分𠊎叔妹，分佢生啊，毋係講分佢多啊，分佢買laptop set，分佢300千，會生一兩百千，5萬盾都無好。因為佢个自家看師傅了啊，過去上下，這個弄个老人都會買東西食啊。該5萬盾分你食酒喝煙也無下啦。你分佢，佢乜會歡喜啊，只有啊。無下个，佢學轉去學个過程。佢轉去學个過程，佢過出來，兩隻阿哥來啊。你來。你來毋係做麼个講？Jadi，這下你話愛講麼个？你來到這，你講麼个這下？Jadi，你試著毋接受𠊎對你老弟轉，𠊎喊你老弟轉，你試著毋接受。Jadi，你來，愛來麼个？愛來討𠊎啊？𠊎問佢哥啦，𠊎老婆佢哥啊。你來講麼个事情，你乜一擺。佢講，你乜平平平平啦。你吧，像你這種人吧，你莫𠊎面前你講麼个。Kecuali愛你叫佢讀書个人啊，像你叫佢讀書，佢騙你，仰般形人來講。Jadi𠊎應該了，連𠊎屋，連𠊎屋𠊎應該合佢轉啊。𠊎毋會騙手个人啊。你轉去你去無下，你聽到𠊎喊佢轉。你無下，你聽到𠊎喊佢轉啊。你去問佢騙了𠊎幾多百銀哦，樣个啦。你去問佢先，𠊎講。你無下，你聽到𠊎喊佢收个衫褲收轉去。可能你跟聽到當頭尾𠊎講。啊，jadi你知个kebenaran，係講你愛佮𠊎 berdiskusi 吧，佢个 tersangka 愛拿來了。Jadi你兩儕愛來買東西，意思愛 tuntutan， tuntut 買東西。𠊎少有在啊。佢个隻老太 biasa 炒日裡底來啦，錢呢好好多多啊。講你吧，你兩儕吧，個樣轉。個樣轉了，每家下啊，搣了啊。你老太分𠊎追轉去，連你兩儕啊，還定𠊎頭那骨，𠊎講。𠊎講个𠊎老婆聽啊，你喊佢轉了，喊佢無理由。𠊎頭那去𠊎聽到𠊎講，因為全部都狗腦啊。𠊎了啊，狗腦𠊎講。𠊎即講了，該幫擺个跟毋知自家个人情是樣呢，見到𠊎話个這種搞搞笑笑咯。不過佢會問佢啊，就叫無本事恁𠊎話。𠊎講你巴士都見啊，memang 𠊎講𠊎話 sanggup 比 untuk 來叫佢讀書到畢業 SMA，𠊎講，𠊎哪 sanggup 比呀？𠊎無講𠊎哪 sanggup 啊，tapi 你 sanggup 个人，你分佢鐳人，佢每日騙你，你愛無？𠊎講，你愛無先啊？𠊎還係佢愛𠊎啊。𠊎係咩搶來鐳啦。你mang吼，dari SD 4號，4號啊，佢 pas。𠊎上面老高先哦的。佢 dulu 還到 SMA 啦。𠊎無 mempermasalahkan tentang 自家叫佢讀書。𠊎無 mempermasalahkan tentang 鐳裡底。𠊎 mempermasalahkan ada，佢每日吧，自家分佢鐳，佢每日吧，樣騙自家，樣个。這小妹都佮先生來吧，來吧，吂知 selama ini 吧，幾隻月佢無落讀書樣个。𠊎識阿多个了，你轉𠊎樣啊？你吧 anggap 𠊎 bading，你 anggap 𠊎話老 mainan 樣形來講。𠊎喊佢轉吧，𠊎老婆吧，恬恬。𠊎素妹乜恬恬。𠊎這下無 didikan 了，𠊎講，didikan 毋夠啊，𠊎講啊，malahan 佢緊讀書吧，你緊分佢緊讀書吧，𠊎這吧乜緊真个緊電子个人啊。Untuk apa kasih dia sekolah lagi? Untuk hal ini aja dia bisa membohongi kita. Ini bukannya semakin sekolah makin pintar, bukannya ada pendidikan makin hebat. Ini makin hari dia makin membodohi kita. Dia anggap kita tuh sebagai anak kecil. Untuk apa saya kasih kamu uang? Untuk apa saya ini belanjakan sepatu sekolah ataupun tas-tas, buku, pakaian semuanya lengkap semua? Untuk apa semua itu? Tapi dia kan tidak pernah pergi ke sekolah gitu. Untuk apa lagi kamu di sini? Kamu di sini kan karena saya sanggupi kan karena kamu sampai kamu lulus dari SMA gitu.叫佢到 SMA，特別佢讀二號，根本就係个頭灰啊。Biasa佢biasa佢叫啥生有錯來講啦。因為哦，𠊎自家memang毋係講有啦。Karena saya自家想到，udah jangan bahas masalah。自家想到，呀，apa-apa都係咯啊。該兜都意思講到，呀，恁苦了啦。算到，該日日做，日日食，因為你個人个人，apalagi無飯破，佢夠處理你讀書。還吂有飯破時啊，還吂有家庭，佢夠處理你讀書，makanya啊，聰明佬，佢講，你乜聽你。好，𠊎講，毋會做麼个，𠊎毋會keberatan講。你有食食。𠊎分你食，分你食个20噸米，30噸米，好無呢？係無呢？𠊎講食到个天南佢轉，毋會做麼个啊。該𠊎都恁閒个。自家毋係講要恁閒，就你𠊎个心肝啊了。𠊎心肝話，𠊎自家想到，自家毋會講兩半天咩。Ya, ya anggap gitu bah, los kasih gagasan. 𠊎 anggap佢話，隻老人啊，樣吹過juga。過了，600間，600間大用心。𠊎求間吂有交番婆事，該都，知也毋會知啦。老人你乜知啥，佢敢發昏沙，係吧，哈？佢敢發昏沙，昏忒，atau意思無心喝，atau買東西，也係跛腳了，哈。啥會無心無了个，來都無計啊。𠊎講，自家，𠊎毋會，𠊎毋識講罵過𠊎叔姆哇。𠊎毋識講過佢，雖然𠊎人係樣个啦。𠊎毋識講過佢多啥，像佢啥門派講，麼樣先个讀無讀書个。佢講𠊎講自家厲害到呀，全部都講人。自家話，嘴巴留一息飯，自家無多講人。講人話無意思。傳到又無分人鬧就，該撿到相拗个。做隻老人生，老人間恁樣無？講你都是非不一啦。Jadi kan人家，misalnya kayak貨kan kayak錯个講，佢講kayak貨，你話無聽你講佢，𠊎講。Kalau kan人話，先講kayak貨，你無聽你講佢啊。Jadi該kayak貨，係你聽你講佢話，該來到你。係kan人家先講kayak貨，你轉下樣，你無。你無該佢該啲錯恁久了。你轉來，你看電視，看電視。你睡目乜睡目，你讀書機乜食飯。這樣啊。Tapi毋會啊，𠊎叔姆係恁勤力个。無擺𠊎biasa一下，也用意思，來來恁貴，來來恁貴樣啦。𠊎biasa一禮拜分佢兩三百千。這下就無了。這下就無買油了。啊，自家賺哦，油省得鐳，分佢四五萬銀哦。無擺一下買油一趟車樣形。啊，𠊎biasa先買白酒分佢食，買布白，買布白分𠊎老婆了。𠊎叔姆了，成下自家賺去買一趟車，跟本事賺七八條、15條了，成下。啊，分佢幾百千。你哈？你講分佢幾百千？該時間都會死你咯，還分你。該兩下𠊎都會開坤賣𠊎自家人咯，還分你鐳。你想下講呢？比如老人你的，係無？有老人你的juga恁好了。個鹹菜有，memang有幾多呐？自家做事啊。𠊎這三隻細伙你恁閒看閒嘛。啊，不過係，這細伙子因為呢，請佢食飯啊，帶佢食糧啊。𠊎大來的啊。𠊎聰明老師哈，毋會salah，𠊎大來樣學行咯。𠊎大來樣學行啦。Jadi這下佢都落SMA哇，叫叫你想个，這樣學生吂讀書。Santo Agung tolong urus. Oke. 像𠊎有鬧人話，你知無？可能𠊎个jiwa啦，生啊嘴恁壞樣啦。Kena jiwa吧，penuh rasa kasih人樣个啦。Jadi，兩萬講到，自家嘴吧，生啊自家emosi到啦。𠊎買杯𠊎敢罵出來哦。Tapi過忒了啦，過忒了樣啦。𠊎敢langsung去道歉無？𠊎也一直幫擺跟新人juga kan，人家想打樣啦，毋係講新人，識啦，識有樣kejadian kali樣啦。𠊎打，自家想打樣啦。打了啦，walaupun生啊自家笑，自家無salah啦。因為你自家kan豬油麵，自家豬油麵自家正新新落嚟啊。該人家用心意思，自家分人家不知道、拍沙到啊，刁難到啊。Jadi自家笑別到別到啦，毋係該口，該口啦，padahal自家毋係salah。聽講人話，𠊎juga去開樣，佢爸佢姆𠊎開手。佢爸咧，該分𠊎打个人，該𠊎想打个人都樣啦。佢爸佢姆話𠊎開手，𠊎共佢道歉。因為自家生下人个東西kan有隻kesilapan个樣啦。Walaupun𠊎知知个，自家知知吧，該100%吧，係恁樣講啊，該自家都毋識乜个啊。對吧？𠊎毋會講佢錯了啦，𠊎juga毋會講佢錯了。𠊎錯人，𠊎錯了樣啦。Biasa，biasa樣形意思講到，自家mengalah untuk demi一個kebaikan樣啦，意思講到自家還有好jalin一個persahabatan，一個pertemanan樣。但係𠊎，所以𠊎阿里啲吧無musuh。阿里啲吧，𠊎juga無人，無有人講，自家無佮人講話樣啦。你無𠊎吧，有鬧人个人。所以𠊎講，該過忒一隻menit个時間吧，𠊎又哪lupakan，𠊎就想已經又買頭樣。老像往晡日樣，𠊎kan去鋪頭，去鋪頭時，𠊎kan有隻朋友，𠊎有隻朋友時，這隻朋友kan做麼个，都去𠊎朋友个屋。Jadi，這朋友咧做麼个，帶𠊎朋友，jadi介紹全部朋友樣啦。佢kategori吧全部介紹朋友。Jadi去該阿婆屋，該阿婆屋kan个路kan恁狹，namanya gang肚啦。Jadi咧坐車个人嘛，坐到該屋面前去。也係毋知係愛凶佢，也係愛買東西樣形啦。你咧有車个人係毋會恁樣个話，毋會恁多講，講你車吧無利便个話。你路恁狹佢講，該下有人愛過，過上過下，jadi該細貨都愛過路个話，該運煞又無fit來，該驚怕撞該細貨樣啦。你有車个人嘛，佢毋會，意思毋會餓到啦。Jadi佢作業啲去放个話。Jadi到下轉這numpang人个車了，佢壓个也朋友了話。意思个foto个啦。Jadi佢kan講𠊎聽，佢个原因係仰般，佢罵𠊎講。𠊎講，佢，𠊎聽到時，𠊎講，其實毋係罵你，𠊎講。講𠊎毋去佢个了，講𠊎毋去佢个了kan。Jadi，𠊎講，berarti像這種人吧，kawan𠊎講。佢又摎𠊎講，又摎𠊎講，𠊎又聽下，𠊎做麼無聽到恁久到去，𠊎又摎毋閒了，毋閒去聽了背啊。𠊎爸無麼閒去聽了，仰形个背，𠊎講。比如講，untuk𠊎來猜時，𠊎講，佢又摎毋會salah。因為該無該你放佢面前个啊，你知知該路合合个，你放一滴滴，該毋會masalah juga。Jadi你會試tersinggung到樣形啊。Jadi你肚量吧，毋夠大个，𠊎講。Seharusnya吧，過了你吧，過細了，𠊎講。佢kan juga細𠊎人。佢kan細過𠊎人，意思𠊎大下佢半年樣啦，細𠊎三四歲樣啦。Jadi𠊎大佢三四歲樣啦。Seharusnya吧，kalau kan人分你一開樣个teguran吧，𠊎講話你愛拿來收留起來，𠊎講。愛拿收留起來，使到吧，意思曉尊重這人啊，這屋主啊。這屋主佢kan有權，𠊎講。因為佢个lokasi个啥，近个面前了啊。Jadi佢有權好把你，𠊎講啊。佢kan佢个lokasi，你吧毋做得壓，𠊎講。Jadi講佢到死尾个無了啊。Jadi𠊎問𠊎一朋友，𠊎講，仰係講，這貨，佢還愛來你了兩半天，𠊎講，你兩半天啊，𠊎講kawan。講會做麼个？講，做麼𠊎跟該本日還要講，該無該吧，無放𠊎去。因為該亂合，恁多人來講。講你喊佢來會做麼个？𠊎就靠天佢。𠊎靠天佢啦，靠天佢，叫𠊎毋會去个無，佢講。Sebenarnya吧，人吧，忒分驚死了啊。人無忒分驚死啊。𠊎吧毋會去个無个。𠊎麼人人啊，𠊎講啊，emangnya佢會識人咩？講咩講啊，𠊎試到先拉鬧佢講。Seharusnya吧，𠊎講你像你樣形嘛，你過細吧，你該一頭人兩桌啊，佢kan過大，𠊎講。過了自家係講，該講个理由話來講，佢毋會salah juga。佢無salah，完全無salah，𠊎講。Cuman吧，這下你都使生死。Tapi𠊎吧，曉猜佢个kronologis，𠊎講。𠊎曉知佢个inti permasalahan，𠊎講。過了該有差人啊，也佢毋會壓過，𠊎講，masa會你撿到來，你會過壓，你會過壓樣。Berarti你kan，你个人吧，𠊎講吧，意思講到，啊樣。自你个心，𠊎講啊。就你吧，你个頭頂衝出，𠊎講。該明明啊，你笑係無那個，masa該人該放無該放若家己去，lalu佢你做走去，lalu你過壓樣去啦。Harusnya你kan个頭頂衝，我頂衝，𠊎放若家己哈。Jadi𠊎做去个lapangan呢去了哈，atau該無做佢做去，運勢去，做去人滴滴樣个啦。啊，小妹kan來哦，來到𠊎也該滴berdiskusi个幾多啥啦。Jadi，上下一個masalah dia，一個penyelesaian嘛，愛有一個pemahaman yang baik dia，sehingga dia，正毋會有個pemicu啊，樣个啦。Kalau hanya你錄到你錯，你錄到佢錯，你本來selesaikan个該kronologis吧，毋曉。Jadi，才知道saya tidak bersalah，樣个啦。Jadi，係講自家曉坐等个滴，有隻kebersamaan，sehingga自家滴來，waktu itu自家曉menyaring，曉menilai，曉menyimak啊。𠊎問𠊎講錯，大哥𠊎講你幾擺，講毋會salah sih juga。Cuman𠊎吧，𠊎講吧，kalau自家曉，自家跟朋友家，jadi毋會講搣到意思。Ya，自家biasa共下坐个人，𠊎講。每個下意思saling menjelekkan satu sama yang lain，該你講佢，𠊎面前你滴，該運勢吧，你𠊎面前你滴，你又講佢个樣，jadi𠊎毋會，jadi𠊎吧pihak tengah。𠊎pihak tengah吧，𠊎本事selesaikan這兩個masalah，過你兩儕吧，𠊎有𠊎朋友𠊎講。Jadi今晡日吧，自家像untuk𠊎講啦，然後untuk𠊎个思想，𠊎講，搞自家過細話，佢大自家恁多，𠊎講，佢个50零歲人了，𠊎講，照理話自家个道歉毋著，𠊎講。Jadi自家毋使要賣自家个意思講到起火了啊，自家个egoisan哦，自家个jagoan哦啊。啊，無人賣个jagoan了。啊，無人賣个tenaga哩哈。該人坐到坐分人打了哩哈，daripada打人啊，佢個人分人打了啦，佢分人打佢還有得鐳啊。佢打人嘛，佢無得鐳嘛，看毋見啊。𠊎講後生人起火乜放好，你莫擺𠊎起火還真無，𠊎講。莫害𠊎，你乜知𠊎講。分𠊎想，𠊎久後了啦，久後久後，自家人嘛，udah dimakan usia啦。Apalagi像𠊎樣人根本一樣很。𠊎試著𠊎還講有對人咯，該兩下對，毋係講對人，對隻細伢子一樣个都對人哦啊。對隻細蚊術子一樣个對人樣，對隻烏蠅一樣个對人樣，毋係講對人。像𠊎樣形啦，又像𠊎樣形个身份啊。對伢子啊，你講你去對个人啊，kawan啊。𠊎去啊，謝謝先。食兩個樣恁燒啊，燒啊！𠊎過了辣椒過忒多啊，燒出汗啊！這個天時蠻燒，這辣椒裡嘟啦，咪吐出來啊，這吐出滴滴啊，jadi變成燒啊！像𠊎佮人家裡，毋係人一樣。講你个愛講真實个啦，berdialog恁樣啦。幾多儕會使自家使錢利用啦？𠊎有menggunakan𠊎自家个腦屎哦。𠊎有用menggunakan自家硬屎拗个哦。像biasa，你都kan biasa kan有買生死，有生死，用人自家kan有diundang啊，用很多undang去堂，去rapat，用很多。有兜人𠊎看，佢話聽毋清楚，聽毋知麼東西樣啦，先恁樣乒乒乓乓啊，乒乒乓乓，該下个兜儕毋知了，半講落去啦，又睡著了啊。啊，嘛好咯。摎毋知麼demo麼大，摎demo結家樣啊，padahal這untuk意思musyawarah masyarakat樣啦。因為𠊎就有聽有啥，這下自家看到了，看到人啊，係mungkin各樣人哦。有兜佢聽毋知位个位啦，聽耳聽鼻樣啦。過了佢一下回答人，佢回答人个話，摎一儕去坤甸，一儕去溫莎，去桃芳啦，毋了解啊。過了佢一下，衛生紙asal你都tanya jawab，tanya jawab啦。Biasa佢三問𠊎，𠊎 hanya 三句話，𠊎講佢聽三四句話啦，𠊎毋會講到久久哎。咁尾頭𠊎拿到𠊎講幾句好。Jadi自家kan hanya menyampaikan一個inspirasi，係麼東西untuk ke depannya樣形啦。咁你不要需要講到種了木家，這木家兩班改个頭，加兩班个修个卡，兩班个修个葉啊，樣形啦。該，這下你兩班很攝正佢个bibit，到个pupuk這樣啊。Selanjutnya吧，分佢儕去kelola了，意思啊。這兜kan無得，地位，買个根，个頭，地買東西被放手落來啊。Jadi biasa像幾多，37兜人pensiun𠊎兜啊，pensiun𠊎佢問到佢申請咯。Padahal佢讀kuliah，佢就到佢讀SMA樣啦。Kaba ndak nyambung untuk lihat Lisa ai prospek樣啦。你啲ai kin ha，係講有時个penyampaian untuk佢開，哦，你下隻月有pembagian麼个東西。Jadi一儕咧，一儕都講中少一代，一儕講中咧咧哦，樣个啦。你聽到吧，會很舌。𠊎biasa先，𠊎先去聽。一兜盡多人識樣形嘛。意思頭先𠊎講像个，落个無價樣形个啦，佢kurang lebih識樣嘛。Harusnya kan最愛知理个juga做無價人嘛，愛知理个啦，做無價人愛知理。Bahwasanya自家做無價，莫halang，到人家个gang个。自家用車莫halang到人家个門啊，意思門順，門順个放啦，意思門順个kan。該人愛出，愛落kan恁難。Jadi，你做車愛知理吧？過了這，你搭車个啦，你搭車个啦，佢seolah-olah lo tertindas樣个啦。佢意思seolah-olah lo orang yang tersakiti, orang yang teraniaya樣个啦。所以講啊，這个你看masalah樣啦，自家無奈坐來參考樣啦，無來berdiskusi啦，你愛尋到佢个solusi吧，kawan。你愛pecahkan佢个masalah啦。Jadi這个masalah apa memang hendak dituntaskan itu dengan cara bermusyawarah啦，試到吧，自家正有佢个jalan keluar。Kalau係講無奈坐來selesaikan啦，sampai kapan pun akan saling menjelekkan，你相信啊？Kadang𠊎朋友啊講了𠊎，你也是啊，kan講了𠊎聽，哎，你也貨了吧，了吧，了吧，了吧。OK，貨了吧，了吧，了吧，佢有哪貨就講𠊎聽話啦。Jadi自家話，你也聽啊，你也有个聽，jadi自家聽下去啊。Jadi自家話，毋知講麼个會好。Jadi𠊎知道𠊎恁樣講話，佢樣自家呢nyatukan啊。Nyatukan supaya毋會有開salah paham。Jadi自家分還了。還了分menjalin一个hubungan persahabatan，啊，樣kan過強。Mencari sahabat itu lebih baik daripada mencari musuh ya。自家尋朋友个話，過好daripada好好朋友个lalu搣到壞壞樣个意思啊。毋係hanya karena該一句話，自家就受毋過樣个啦。該自家意思講，𠊎恁樣湊你个料啊，共下个坐來發啊。Tapi你个佢無講白話，𠊎就真無頭，𠊎也有个毋敢湊你樣个啦。意思啊，kawan dah。Karena上下自家佮朋友个出門，像𠊎去鋪頭樣，𠊎朋友个出門樣kan。𠊎kan有隻tujuan，去𠊎朋友个料樣个啦。正去做起樣啦。像該本日禮拜𠊎个去做起。你𠊎會湊佢去話，𠊎毋敢。Karena佢自家吂湊佢去啊，也佢先講佢了樣啦。Jadi佢家己講，佢家己無講話樣啦，佢講佢家己話無講話樣。你自家知道，變到自家話變到timpang啦，timpang itu apa講timpang kan。自家kan去係个jalur。上𠊎話langsung去个屋下，𠊎撿佢，𠊎載佢，哦，去自家朋友个料樣啊。也聽佢兩三無講話，𠊎就知道，啊，自家慢慢去，自家等下去哦，樣啦。Jadi个自家去到个屋下个話，佢先講佢哦，樣。𠊎langsung敲電話佢來，禮拜下啦。禮拜3點𠊎敲電話分𠊎隻朋友來，𠊎講佢來下，𠊎講，叫𠊎毋好該講話講，自家毋係講有講話，無講話，生死，這毋係有个，毋係大masalah，𠊎講，biasa个人上了打啫，可以該道歉講，𠊎講，apalagi該還生死，該細細做生死，𠊎講啊，叫幾多大事情事，該事情个天翻大啊，自家可以搣佢細個，可以搣到佢細細啊。搣到佢細細吧，吧，搣到佢無忒啊。毋係講你這種个小小事情，這都叫毋知了不了不了不了嘛。𠊎你來下先。𠊎話每點樣講了，𠊎阿姊妹𠊎講。𠊎你愛來無？𠊎講。講佢肯分𠊎去佢屋下無？𠊎啊，𠊎講𠊎打工業。佢會打你，佢會痛你吧？𠊎會打工業。Jadi kat，佢會貼你用个刀啊，𠊎無信吧，貼扁个刀𠊎講。Jadi上啊先，有兜人吧，恁生氣佢講會用个。Tapi𠊎知佢个心肝嘛，sebenarnya𠊎知佢个心肝，佢menjual佢个gengsi啦。Padahal佢吧nhận去个，佢juga nhận去个，佢juga nhận个佢，tapi佢毋知个cara了，乜个講樣啦。Tapi𠊎kan memberikan一個hal-hal yang positif。使到佢自家朋友吧，還分分調好好。哦，有你毒酒，自家還曉三三四个樣啦。有你一毒酒啦，atau有你杯酒啊，還曉兩三三四个樣啦。意思毋係講，哦，你啊，自家行好biasa，kecuali佢去巴生話啊，kecuali佢去巴生，kecuali佢去香港去台灣啊，該佢都還有理啥，每日都你去上去下，去上去下，自家下下看到佢啊。意思，見有理啥，自家biasa有法到，變無法个樣。Kalau mencari kawan lebih baik untuk apa mencari musuh kan yang ini kawan ya. 自家kan ya. Kalau lebih baik mencari kawan, untuk apa kita mencari musuh? 你無看𠊎樣形嘛，kawan？𠊎係會做火頭个話。做火頭啦。Tapi𠊎講出來，會話錯到吧？Kalau係你个，𠊎錯來講會樣啦。𠊎錯到吧，𠊎講出來吧，langsung有个理，有个路啦。𠊎愛佮人berdiskusi吧，𠊎毋會一儕理得，一儕運得吧，生運啊，到尾得樣相拗樣啦。你拗吧，你langsung个面前你拗。龍想，愛想，爸爸。Jadi，𠊎過去到，過咩哦？自家講道个話，langsung用對面對面嘛，去到過生啊樣啦。過生，過了過有頭，過了自家吧，過曉introspeksi diri，kalau自家錯啊salah樣啦。就自家吧，曉memperbaiki diri啊。Jadi自家每一人kan學dari一個kesalahan。Dari kesalahan自家正曉memperbaiki diri kita樣啦。Jadi哦，今晡日哦，𠊎對𠊎這朋友啊，樣形啊，樣形啊。過了，別人自家kan曉berhati-hati。佮朋友還愛學到啊，kawan。有兜朋友佢毋會恁搞笑个。佢cenderung ada cenderung tu過serius，佢毋會恁搞笑。Jadi，你愛曉menghafal朋友个jiwa sifat个話。Jadi，像啊，karena毋曉menghafal自家朋友个jiwa，毋係像hanya自家飯糰自家知个心，朋友个一個，自家朋友个話，juga自家知个心。有兜跟自家个，misalnya講幾十隻朋友啊，有兜佢毋會搞笑个人嘛。佢selalu吧serius个人。佮朋友啊，對，還愛來學啊，毋會講做了bengkel。佮朋友啊，還愛來學啊。學佢个jiwa，學佢个sifat。Mendalami佢个人啊。在biasa kan，恁有一個意思係，恁很樣个，恁很麼哦，恁很salah paham啊。Karena這因為有掠火，有兜忒分egois，有兜佢毋曉搞笑，有兜掠朋友吧，belum mengerti tentang kawan yang ini樣啊。Sangka kan有佮朋友。佮朋友kan。Jadi，有隻朋友分來樣个。Jadi，佢聽𠊎个阿福講，會biasa，因為這兜人講，會成下會講，頭那牯腳尖兜樣个啦。牙齒背走頭那包啊兜樣个啦，莫用手擺。Jadi，有兜人佢識毋會話，佢毋會聽樣个會兜話。佢講，你隻朋友會落恁jago樣喏，同𠊎帶打人个頭那包啊兜樣。Jadi，𠊎講，像這樣个會話。𠊎講，像這樣个會話，untuk𠊎，𠊎都在lingkungan都biasa，這會kan佢毋會佮你講juga，佢會佮𠊎講。𠊎頭那會包啊，mungkin吧，包了幾萬銀哦，𠊎講，係講了，untuk分佢啊，untuk分佢講出个口話來，untuk𠊎頭那啦。該佢講無兩句話樣形，該佢突然啊，也硬，你頭那都敢包下來啊？𠊎朋友啦。這sebenarnya啊，往擺kan juga𠊎恁形樣形講話juga。Jadi sehingga kita sa樣緊係樣傳來傳去，傳來傳去吧。Jadi成下自家kan做事，做事樣啦。做事，自家問佢有錢樣形無，自家問佢有錢佢無樣形啦。樣有个樣。Jadi自家都搞搞笑笑樣啊。𠊎講有都好，放腳燒哦，𠊎講係講該慢甲啲燒死頭那會包，𠊎講。Jadi係樣嘛，jadi成下堵到了，堵到asal係問買東西用慢甲啲，頭那有包啊，都樣嘛。有兜人係會聽kan个話。Padahal ahli啲吧，自家先heran。Padahal該會吧，無efek到佢樣啦。該會吧，無efek到佢。Dan juga吧，該會吧，毋係講untuk分佢个樣啊。Jadi有兜人恁sensi話。Sensi啦。Sensi dengan bahasa seseorang樣啊。Padahal吧，係講自家愛哪dalami吧。Karena mungkin apakah佢，自家nut到佢，dia itu sosok orang yang kurang dewasa gimana ya, atau tidak bisa bergaul樣啊。毋知佢有搞笑，也係佢靈性吂買狗屎樣。像𠊎biasa狗班狗班樣形kan。Biasa樣形啦，樣搞个。有兜時搞毋得咯，無搞。當然，自家有兜朋友家自家遇到，自家會同佢講話。有兜朋友家自家遇到吧，自家坐毋講話，自家坐恬恬个樣啊。因為該你講啥啦，會有得失到佢樣形啊。你莫講佢狗頭狗腳个話，你莫講佢意思，你莫講佢死沙爛雞个話，你莫講佢爛銅爛鐵話，該你，佢講你看衰佢个樣形啊，意思啦。Misalnya，你講佢爛銅爛鐵樣啦，像你樣个爛銅爛鐵，你死來樣，biasa𠊎kan盡量樣講話个。像你樣个狗頭狗腳，都樣樣狐狸腳，都死春出來樣，那係biasa自家kan講干擾namanya咧，喊到山口洋个口話帶上个啦，山口洋運帶上个口話啦。有兜人佢聽緊嘛。Jadi像你有，jadi𠊎講自家愛menghafal自家个朋友家个jiwa啦。這會都無，這會你好講，你看下會个tempat啊。這兜sensi啥，佢問到你看衰佢哦。佢問到你吧，講你買了。Jadi頭先自家講个kan，頭先自家講个啦，jadi有兜朋友家啊，自家遇到吧，自家會同佢講話。但有兜朋友家，自家遇到吧，自家坐恬恬無同佢講話樣。該你講得忒多來，但juga恁serba salah話，你識遇到樣个朋友个。但你無講，佢講你sombong。你講忒多來，該下了都會激到人了啊。恁該無，你免摎朋友吧，恁該無，apalagi自家有朋友，哪尋到變musuh樣kan，還困難咯哈。尋朋友啊，menghafal一隻朋友个jiwa，佢个sifat karakter pribadi sendiri樣啦。Membutuhkan waktu恁久啊。Jadi成下自家kan意思麼人自家較困難吼，karena自家去搞笑，搞了一輪呢，自家有知个jiwa哦。Jadi自家把个朋友愛不時menghafal佢个jiwa。愛自家毋曉menghafal佢个jiwa。Lungko muka kamu hari ini cerah, cahaya, nampak ada hoki. Pasti menang, menang yuk打slot gojang。你看𠊎寫啦吼，毋會啦，biasa啦。Ya，人嘛juga sebenarnya恁樣啊，kawan。像𠊎樣，𠊎juga毋會恁多去，jadi像biasa自家講个啦。Ketika自家个busin無啦，無乜一個tekanan untuk分你頭那了啊。仰般形講咯。Ketika kalau badan kita sakit，自家个busin kan知道會無乜健康啊啦，busin會無。你無分一個，別个一個tekanan啊，無別个一個beban啊，分你个pikiran來去berpikir啊。仰般講kawan。Ketika badan Anda sakit, jangan membiarkan pikiran Anda ikut sakit. 𠊎知道𠊎話，𠊎想个樣形意思，𠊎毋會想tentang一個penderitaan啊。𠊎juga毋會想tentang一個kesusahan樣形啊。Jadi自家santai aja dalam hidup. Santai dalam hidup, tenang dalam berpikir, senyum untuk menghadapi masalah apapun. Jadi自家過這日子話，使到自家話過到曉快樂樣啊。生生到快樂話，死又該死又快樂啊，kawan。你想係啊？人生話愛生到快樂來，死又該快樂个意思啦。仰般講死愛快樂？Jadi kadang自家死个之時啊，berarti kan hari kebahagiaan咯。仰般講到，sebenarnya死个人个死，自家个快樂个日子哇。因為佢在這兜，在這世界上个陽間裡頭啦，這個這條千萬路啦，這千萬路啊，千條路啦，這條个perjalanan hidup啊，jadi恁多kesan cerita。有个甜个juga，有个酸个juga，有个苦个juga，有个鹹个juga，樣个。Jadi有setiap langkah啦，setiap momen自家過个啦，自家過个吧，berarti自家本事啦，自家本事過手下去个樣个，walaupun佢會噭，佢會苦，佢會食餓肚，到佢會食加加咧咧樣个啦。你到最尾个kan，到最尾个kan，𠊎講佢做麼个人死个，sebetulnya个最快樂个了。因為到了佢udah menyelesaikan佢个visi misi啊，佢个visi misi了udah terselesaikan咯，因為个天暗佢轉了。因為个天講，个天講麼个啦，講，nak樣pulanglah。Kamu sudah terlalu capek untuk memikirkan semua ini. Kamu sudah terlalu capek untuk melanjutkan perjalanan lika-liku ini个，你轉咯，个天暗你轉咯。Jadi bagi𠊎啦，个人死sebenarnya吧，人死樣啦。咋，自家个努到，試到無？試到，也離開到一隻人，在世上裡个樣啦。比食緊嘛，食緊嘛，佢恁快樂了，無哪叫佢哦，無叫，無哪叫佢哦啦。Jadi你哪叫佢了，佢分嘛毋曉走。佢把面對你叫麼个東西樣，佢kan吂知佢死。佢吂知佢死樣形啦。你去愛講啊？龍哥該位，龍哥該位有variasi，那兜，麼那兜，係麼那兜西？該通識个？哦，那，哦，意思啊，該意思講panggilan Tuhan ada。Jadi像biasa bagi這个意思講到，這兜个意思講pengikut Yesus樣啦，這兜个Kristen人。Jadi佢kan anak Tuhan意思樣啦。Nah, jadi kan Tuhan ambil contoh ya, nak pulanglah kamu, kamu sudah terlalu capek untuk semua ini ya. Tugas kamu sudah selesai, visi misi kamu sudah selesai ya,樣啦意思啊。意思師傅你講好樣啊。摎umpamakan摎這下樣kan。𠊎知道juga一種juga嘛咧，陽間个陰間ataupun surga樣啦。該人嘛係講untuk bagi𠊎來nilai啦。Karena係講untuk該兜儕penilaian，𠊎 juga 毋知。該人家講surga itu adalah tempat yang sangat berbahagia。 Jadi係講untuk𠊎來想啊，今晡日啊，自家曉快樂吧，過了自家離陽間裡底啊，這係自家surga。叫儕愛尋surga吧，𠊎毋知，毋知幾多儕surga吧，tapi𠊎知𠊎 surga啦。𠊎曉看人，𠊎曉看這兜動物，𠊎看到啦，講𠊎曉看這兜洞，𠊎曉看這兜山，𠊎曉看這兜日頭，𠊎曉看這兜月光啦，該就𠊎 surga。 Jadi，像該人每日痛苦个人啊，佢兩半佢樣死佢樣曉知个surga。𠊎曉佢會mungkin吂分明。該Tuhan啊，會juga佢還毋知啊。該Tuhan嘛，在啊會知吧，juga佢還吂知事。莫講到surga恁遠去哈，kawan啊。自家莫講到surga，講到恁遠去，該Tuhan啊，會放到吧，佢還毋知事啊。呀，佢兜儕講，佢兜儕kan樣形biasa kan biasa問Tuhan itu ada di mana？佢兜儕mungkin講ada di surga。有兜人佢乜應啊去，講Tuhan itu ada di mana-mana，paling恁樣應啊。Tapi係講untuk𠊎啊，untuk𠊎个pribadi啊，Tuhan itu ada di mana, rumahnya di mana？該Tuhan个屋在𠊎裡肚落去，𠊎心肝肚裡啊。兩擺𠊎講到Tuhan會，佢屋會在𠊎心肝肚裡。你分明啊，𠊎講分你聽一句話。能夠係講自家想做壞來講啊，berarti你个心中都無Tuhan啦。能夠係自家想做壞啦。能夠自家想刁難人、不濟人、paksa人，berarti你人嘛都無Tuhan个人了啊。有Tuhan个人，該無可能曉恁樣做。你曉係啊？Kawan啊。Jadi，係講有Tuhan个人啊，佢嘛還曉想，還曉想啦，想恁長。這擺𠊎無恁樣做，這𠊎恁樣做吧，會害死到人。這𠊎恁樣做吧，會搞壞到人恁樣。Jadi該Tuhan嘛，在心肝肚裡啊，毋係di mana-mana。係講該Tuhan di mana-mana，berarti該Tuhan佢萬隻佢千隻咯。你曉係無啦？在各儕心中肚啊。你想做壞，你有無Tuhan嘛？你想做壞來講啊，berarti你有無Tuhan呢？Selamat sore, Bang, sore. 𠊎今晡日个自家毋曉講到恁長長哦，kawan。因為𠊎想，像𠊎 天哪有个會愁啊。Jadi𠊎食兩个先，𠊎天哪啦會愁啊。Jadi愛來扎下佢先啊。扎掉个又閒閒樣來講，又自家又，係講命長个啦，命長食飯就多啦，命長食飯多。Jadi還有樣命嘛，驚死會發到講笑个。Kalau ada waktu cari Alin kasih batap ma kilung, 毋敢kawan。𠊎兩萬敢騙batap ma人。𠊎講毋會講對人嘛。Untuk你正時分吧，該𠊎知啊，樣个都很，𠊎都對人樣好啊。你想个。Untuk𠊎知啊，𠊎兩萬曉對人。該門術啊，樣个還對人樣一點啊。該門術少少仔。該門術吧，細個个門，別門又過細隻啦。佢kurang lebih像个風氣恁大啊。Untuk對該樣還對人樣，佢毋會講對了人類上世間。該你吂自家吂講，自家吂講麼个東西啦。該你會分人配搭後水，你會轉來都會蝕到。Jadi這裡下吧，bagi𠊎啊。你，𠊎用个吧。𠊎愛今晡日呢，感謝你兜semuanya。Selamat sore semuanya, saudaraku ya. Di mana pun berada ya, kawan-kawan. Luar biasa. Di mana pun kawan-kawanku berada ya, saudaraku-saudaraku ya, sehat selalu untuk kawan-kawan, saudara-saudara dan keluarga-keluarga kita semua ya, di mana pun berada ya. Tuhan memberkati kita semua sepanjang hari, sepanjang bulan, sepanjang tahun, dan juga sepanjang masa ya. Kalau untuk penutupan live saya ini ada kata-kata ataupun tutur bahasa yang tidak berkenan ya untuk saudaraku ya, dengan sebesar-besarnya saya meminta maaf ya pada rekan-rekan saudara kita, kalau ada tutur bahasa yang tidak berkenan ataupun kata-kata yang salah ya, jangan simpan di dalam hati ya, kawan ya. Semuanya ya. 𠊎吧，毋閒呀，感謝啦。